오, 그렇지. 잘 먹네. 잘 먹네. 먹방 브이로그 찍고 있어. 왜 이렇게 많이 해? 아니 안 먹으면 당신이 먹어야지. 아니 한 번에 다 먹을 거 아니야. 당신이 먹든 누니가. 당신 밥 안 먹을 거야? 그니까 먹어야 되는데. 라면이라도 먹던가. 라면도 못 먹어? 이대로 되면? 잘 먹네? 먹어. 도윤이 먹어. 도윤이 먹고 남은 거 먹어. 대박. 저게 프로틴이 진짜 먹을 때마다 느끼는데 두유 같더라. 아 그래. 한 박스 갖고 와? 안 드셔? 두 박스 있더라고. 아, 그래? 그래서 한 박스 가져갈래? 이래가지고 일단 먹어보고. 그래요. 드신다고 하면 나도. 안 먹을, 잘 안 먹는 거. 근데 든든하긴 하더라. 저거 요즘 성공 많이 한대. 아, 그래? TV 많이 나오더라 이런. 누가 줬어? 그렇지. 근데 맛은 두유야. 근데 좀 차갑게 해서 먹어야겠더라. 미지근하면 좀. 뭐 하나 넣어놨어 일단. 그냥 밥그릇도 주지. 묻힌다고 했었나. 네. 아빠 건 많은데 네 건 얼마 없어? 도윤 맛있어? 응. 또 줘? 그거 먹고 줄게. 아빠 안 먹을. 먹어. 그거 먼저, 요거 먼저 먹어. 아, 아빠 먹으라고? 맛있네. 잘 먹네. 한 번에 2개나 때려 넣어? 와, 박력 있어. 목매, 천천히 먹어. 응, 천천히 먹어, 천천히. 요거 줘? 응. 씻어주니까 확실히 마른다. 안 씻어놓고 괜찮던데. 빡빡해? 넌 많이 먹어, 그러면. 너처럼 밥 씹으러 사는 아기들은 밥 먹어야 돼. 그렇지. 아유, 잘 먹네. 할머니가 걱정하시겠네, 아주. 누나,
먹방 브이로그를 이만 안녕 할까 하는데 안녕 한번 해봐. 안녕.